สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม กดสั่นกระดิ่งไว้ด้วยละกันเนาะ เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า แนวทางดีๆ มีให้กันได้ทุกวันจ้า ก่อนสิไปรับชมรับฟังแนวทางฮานอยมื้อนี้จะสรุปแนวทางวันที่ 13 ก่อนจะสูตรแยกหน่วยของเฮา รอบพิเศษเด่น 54 ผลจะพิเศษ 857 ล่าง 65 จ้ะพี่น้อง โอ้โห 5 เนาะ สำหรับล่าง 65 มื้อนี้ข้าม 56 มา 65 เลย 5 บน 5 ล่าง จับได้แค่บนจ้ะ 57 นี่คือตรงๆ ตัวมัก ตัวชอบ ตัวเน้นเลยเด้อพี่น้อง ตัวนี้นี่คักปานหยัง ปานจับวางเลย 5 มาเด้งๆ จ้ะ โอ้ เสียดาย ข้าม 56 มา 65 มาสองเด้งพุ้นนะ รอบปกติก็ 56 หน่วยมัดรวมก็บ่ได้จับ 56 มาสองเด้งเลย เสียดายแฮง รอบปกติ 37 เด่น 299 56 จ้า พลาดไป สำหรับหน่วยวีจ้า 5 กับ 8 041 74 จ้ะพี่น้อง พลาดไป ให้ 3 มา 1 เนาะ สำหรับแยกหน่วยของเฮามื้อนี้จ้า หน่วยวีกับ 4 บน 4 ล่าง สำหรับหน่วยรอบพิเศษแนวทางวันที่ 14 มื้อนี้เด่นให้ 3 กับ 0 3 จับคู่ 34 43 35 53 36 37 73 สำหรับเด่น 0 01 10 02 20 03 30 04 40 หน่วยรอบปกติจะให้เด่น 1 กับ 3 13 31 14 41 16 61 17 71 สำหรับ 3 หน่วยปกติ 3 4 43 35 53 36 63 ตามด้วย 37 73 จ้า หน่วยสุดท้ายของเฮาให้เด่น 2 จ้า ตามด้วย 5 2 วี 20 02 24 42 54 45 57 75 มาเบิ่งโตมัก มาเบิ่งโตเน้นก่อนเนาะ เผื่อมีโตมักโตชอบคือกันเนาะ สำหรับวี 5 เน้น 54 45 58 85 20 02 ตามด้วย 24 42 หน่วยปกติจ้ะ 35 53 ตามด้วย 37 73 13 31 16 61 พิเศษ 02 20 03 30 สำหรับ 3 พิเศษเน้น 35 53 36 63 จ้า ฮานอยลงให้สองสูตรจ้ะพี่น้อง มัดรวมกับแยกหน่วยจ้ะ มักสูตรใดตามสูตรนั่นจ้ะ หรือว่าเปรียบเทียบใส่กันเบิ่งได้เนาะ มีตัวมักตัวชอบค่อยตามจ้ะ ขอให้เฮงขอให้ปัง ขอให้โชคดีกันทุกคนทุกท่านจ้า แนวทางมื้อนี้ก็ค่อยมาเต็มๆ ทุกๆ แนวทางที่วางให้ละกันเนาะ ไว้เจอกันใหม่คลิปหน้าจ้า